안녕하세요, 배성호입니다. 오늘 마라도 살레덕에 와 있습니다. 2박 3일 일정으로 왔는데요. 오늘 첫날 들어오자마자 그 풍랑주의보가 떨어져서 바람이 굉장히 많이 붑니다. 이곳 살레덕과 잠시덕 아니면 거의 낚시가 지금 힘들 정도입니다. 그나마 낚시인들이 지금 그렇게 많지는 않습니다. 제 지금 좌측편에 한 분, 그리고 우측편에 두 분 계신데, 뒤에 병풍에도 두 분 계시고, 저랑 같이 온 이제 클럽 회원님들이 네 분, 지금 장시덕에 가 있습니다. 오늘 지금이 3시 40분 정도 됐는데요. 지금부터 한 6시 반 정도까지 낚시해볼까 합니다. 그 전에 제가 몇 번 던져보니까 25급들, 그 다음에 그 이하 되는 뱅에돔들이 좀 나왔고요. 오늘 제가 날씨가 따뜻할 줄 알고 왔다가 날씨가 너무 추워서 저희 소라민박 대표님한테 지금 낚시복을 좀 빌려 입고 낚시를 시작할까 합니다. 오늘 제 채비는요, 로드는 1.25대, 그리고 원줄은 1.35호, 그리고 P라인 08호가 5m, 중간 목줄 1.5호 5m, 3m, 본 목줄 1.5호 3m, 지는 레이어 호리치 L 사이즈, 바늘은 지금 5호 바늘로 시작하겠습니다. 시작하겠습니다. 바람 소리가 굉장히 많이 들어갈 겁니다. 이 바람이 사실 낚시 안 하고, 아마 제가 유튜브 촬영이라든가 이런 거 안 했으면 오늘 같은 날은 그냥 방에서 편안히 영화 보면서 뒹굴뒹굴 됐을 텐데. 잡어가 지금 자리돔이 좀 많이 있어요. 그래도 뱅에돔들은 물어주더라고요. 왔습니다. 바로 이렇게 이제 뱅에돔 많이 있는데 사이즈가 작죠. 이게 이제 해창되면 4자 정도까지 나올 수 있습니다. 고기는 엄청 많습니다. 조금만 멀리 쳐도 바로 물어주죠. 작지만 긴 꼴입니다. 우와, 바람. 오늘 바람 때문에 애 좀 먹을 거예요. 마이크에 바람 소리가 굉장히 많이 들어갈 것 같은데 어떻게 나올지 궁금하네요. 이렇게까지 바람 불 때 제가 유튜브 촬영은 지금 처음이라. 이곳이 선착장이잖아요. 사람들이 이곳을 그다지 좋아 안 할 수 있는데 사실 굉장히 좋은 포인트죠. 이곳과 자리덕, 이 선착장이 두 곳이 있는데 굉장히 좋은 포인트입니다. 배만 안 들어오면 정말 멋진 포인트죠. 제가 왼쪽 밑밥을 바꾼 지가 그렇게 얼마 안 돼서 개인적으로 많이 어색해요. 보시는 분들은 어떻게 보일지 모르겠는데, 제 개인적으로는 많이 어색합니다. 지금 조금 멀리에 뱅에돔이 이렇게 떠서 움직이는 것들이 보이거든요. 와우, 떠 있네요. 지금 그래서 제가 목줄을 좀 짧게 했는데, 이렇게 반응이
30초 안에 안 들어오면 그냥 미끼 없다 생각하는 게 맞습니다. 오늘 물이 굉장히 많이 빠졌어요. 거의 바닥 한 3m 정도 밖에 안 될 정도로 2, 3m 굉장히 지금 많이 줄어 있습니다. 제가 오늘 L 사이즈 쓴 게 다른 이유 때문에 쓴 게 아니라 찌를 잡아야 되잖아요. 바람이 많이 부는데 작은 찌를 쓰면 찌 잡는데 너무 힘들기 때문에 예민한 입질을 약간 포기하고 지금 라인을 잡는 것이 더 중요할 것 같아서 L 사이즈를 띄운 거예요. 와, 나름 찌를 조금 멀리 던졌는데도 지금 자리돔이 보입니다, 위에. 하지만 뱅에돔도 같이 있습니다. 이제 여기서 딜레마가 좀 옵니다. 양 옆에 계신 분들 모르는 분들이잖아요. 근데 정말 멀리 던지고 싶은데 아마 그러면 이분들이 입질 받는데 좀 영향을 주지 않을까, 이런 생각을 좀 해보거든요. 그래서 아주 멀리, 그러니까 지금 바람이 굉장히 많이 불기 때문에 뒷바람 뭐 50m 이렇게 태워서 던져버리면 다른 분들이 입질 받아내기가 좀 쉽지 않을 거예요. 그래서 적당한 거리를 유지하면서 해야 되지 않을까 합니다. 우와. 제가 고기를 걸면 그 고기 사이즈가 가늠이 안 돼요. 바람이 너무 부니까 로드를 들고 있으면 이게 도대체 이게 20이야 30이야 뭐 이런 정도로 가늠이 안 됩니다, 지금. 왔습니다. 뱅에돔은 표층에 많이 떠 있습니다. 근데 이 옆에 계신 분들은 조금 가까이 던지다 보니까 이제 못 받아내는 건데 제 눈에는 보이거든요. 이렇게 떠 있는 뱅에돔들이. 사이즈 괜찮은데? 바람 때문에 사이즈 가늠이 안 돼요. 막상 괜찮은 듯 해도 이게 또 올라오면 얼마 안 되더라고요. 그렇죠. 길거리 뱅에돔. 안창이 됐네요. 고기가 안창이 되면 억지로 빼려고 하지 않아도 됩니다. 그냥 끌어주는 게 오히려 더 나아요. 억지로 빼다 보면 피가 날 수 있거든요. 근데 그냥 이렇게 라인만 끌으면 뱉어냅니다, 대체적으로는. 그걸 제가 어떻게 알았냐면요, 박한에다 고기를 이렇게 던져놨을 때 박한에 바늘들이 빠져 있는 걸 보고 깜짝 놀랐어요. 막 3-4개가 있는 거죠. 얘네들이 잘 뱉어내구나, 손이 없어도. 그 다음부터는 이제 억지로 빼려고 하지 않죠. 오늘 해창에
원줄을 어떤 걸 쓸까 굉장히 고민이 되네요. 제가 원줄이 2호까지 있긴 한데 2호를 쓸까 P라인을 쓸까 생각인데 오늘 같은 날에 P라인은 조금 아닌 것 같고 2호 라인은 좀 두꺼운 것 같은 좀 감이 있고 그렇다고 1.35는 좀 너무 얇은 것 같고 태창의 입질은 거의 이 앞쪽을 노리다 보니까요. 뱅에돈 많습니다. 던지면 바로바로 물어줍니다. 이게 큰 게 물면 조금 문제가 되는 게 이 힘이 가늠이 안 되니까 브레이크를 놔줘야 되는 타이밍이라든가 이런 것들이 조금 미스가 생길 수 있습니다. 뭐 아직까지는 작은 긴골이라 뭐 어떻게 해도 사실 상관은 없지만 이게 커지면 조금 문제가 될 수 있어요. 아이고 라인을 걸었네. 죄송합니다. 제가 끊을게요. 잠시만요. 제가 끊을게요. 여성조사부님하고 엉켰습니다. 죄송합니다. 이렇게 같이 낚시를 하다 보면 특히 오늘같이 이렇게 바람 부는 날은 컨트롤하기가 쉽지 않잖아요. 꼭 뭐 제가 잘못한 게 없다 하더라도 서로 이런 인사는 가볍게 해주는 게 서로 기분 상하지 않고 낚시할 수 있는 방법이라고 할 수 있죠. 제 개인적으로는 대체적으로 이런 일이 생기면 즉각 사과합니다, 그냥. 제가 목줄을 3m 정도라고 했는데요. 아시다시피 제가 중간 목줄을 같은 카본 라인 1.5를 쓰고 있기 때문에 좀 더 주고 싶을 때는 언제든지 밀어서 올려서 사용하면 됩니다. 이게 토너먼트를 좋아하시는 분들이 보통 이 목줄 7m의 그 길이를 굉장히 좋아하는데 그 이유가 경기 중에 라인을 잘라서 다시 세팅하고 뭐 이러기가 경기 중에 쉽지 않습니다. 좀 길게 하면서 잘라내더라도 문제되지 않는 선. 근데 이게 또 뭐 천조법처럼 10m 돼버리면 라인이 깔아앉아 버리기 때문에 왔습니다. 라인이 깔아앉아 버리기 때문에 또 문제가 되고요. 그래서 보통 7m를 가장 선호하죠. 경기 좋아하시는 분들이 대체적으로. 우리나라도 그렇고 일본도 그렇고 거의 비슷하다고 보시면 될 것 같아요. 바로 이꼴입니다. 이게 사실 아마도 5시 반 정도까지는 계속 이 템포로 갈 거예요. 뭐 아직까지 낮에도 길거리 대물들이 나오는 시기는 아직은 조금 이르죠. 뭐 그렇다고 해서 아예 안 나오는 거 아니니까 하긴 하지만 대체적으로 아마 이 느낌으로 계속 진행될 겁니다.
긴 꼬리가 입질을 해줄 때는 캐스팅하고 첫 밑밥이 들어가면 10초 안에 무조건 입질이 들어와요, 대체적으로. 근데 이렇게 10초가 지났을 때 안 물면 거의 없다고 보시면 됩니다. 지금 빈마늘 올라오고 있거든요. 이래서 시간을 줄이는 거죠. 쓸데없는 시간을 좀 줄여야 마리수로 많이 낚을 수 있기 때문에요. 근데 사실 뭐 경기 낚시가 아니면 좀 느긋이 하는 것도 좋습니다. 저도 경기 낚시가 아닐 때는 막 그렇게 빡빡하게 하지는 않거든요. 쉬는 시간을 굉장히 많이 주죠. 제가 체력이 또 좋지 않아가지고 중간중간에 안 쉬어주면 힘들어요. 구독자님들이 보시기에 괜찮은지 모르겠습니다. 밑밥 치는 게. 뭐 그렇게 어색하지는 않죠? 제 옆에 분한테도 약간 미안하고 제 오른쪽 분한테도 약간 미안하네요. 원래 제 자리가 이 마지막 사람이 쓰는 자리인데 위에 이 석축 위로 올라가셨습니다. 근데 원줄이 이렇게 날리면서 저분 캐스팅 하는데 자꾸 방해가 되는데 낚시를 안 해야 될까요? 이런 것도 문제죠. 바람 불면 이렇게 원줄을 잡을 때 바늘이 원줄에 꼬이는 경우가 많고, 그리고 목줄이 이렇게 파마가 생긴다던가 혹은 엉킨다던가 그런 경우들이 왕왕 생깁니다. 그래서 주의하면서 낚시를 해야 되죠. 바람이 강한 날은. 그나마 정말 천만다행이게도 뒷바람이라. 근데 너무 셉니다. 마이크를 지금 턱 밑에다 붙였습니다. 바람이 들어가면 안 될 것 같아서. 그래서 말을 좀 살살 하면서 영상 찍고 있습니다. 밑밥 치기 전에 물어버리네요. 이게 쳐놓은 게 있기 때문에 그런 거거든요. 제가 거의 비슷한 거리에 계속 밑밥을 치고 있다 보니까 들어있던 긴 꼬리가 바로 물어버린 거죠. 밑밥 치기 전에. 긴 꼬리입니다. 일뱅이네요. 일반뱅이 돌입니다. 좋았어. 야, 금세 이렇게 던지면 바로바로 물어주니까 뭐 촬영도 다 나왔는데 해창 낚시 할 때까지 옆에 분들 낚시 하는데 방해 안 주기 위해서 잠시 휴식하는 게 좋을 것 같습니다. 해창에 뵙겠습니다.